ఆయుర్వేద ఈజ్ బ్రహ్మయావంతం. The Brahmayamanatantra is different. But what we call Nirguna Tantra, Nirguna Brahma is different. Nirguna Brahma is Shunya again. Again it goes say that everything, Lord Shiva is also Brahma. Lord Krishna said, Aham Brahmasmi. What does it mean? When you are Vishnu Tattva, you are saying that I am Brahmasmi, Aham Brahmasmi. What is the significance that Lord Krishna tells that I am Brahma? Why he has to? This Brahma is universe. It is not the four-headed person or four-headed devata. Tat Brahma Amasmi, what do you say for that? Tat Brahma Amasmi, what do you say for that? Tat Brahma means Shunya Brahma. I am not talking about the four-headed Brahma. Does that have any form? No form. Shunya is the form. When Shunya is there, where is the Tantra's work on Shunya? Yes, because we are spreading out in the Shunya, it is a great Tantra. You are putting, you are going and you are willing in any Devata, everybody says that we are going to the Swarga. Swarga means again you are coming back. But when you are going and putting yourself in the Shunya or the Brahma, you are not coming back, like Rishis. When Buddhists say Shunya, right, you are also saying Shunya. What does it exactly mean by that? Buddhists also, because they have given the importance to the Dhyana and they have given to the, their target is Shunya only. So they are saying that body is nothing. Thinking about body or protection of the body or doing Raja or killing somebody for some desires is not the thing. Anyhow, everybody has to go to and put it into the Shunya only. That because Dhyana always says, it is Shunya. And all mantras and all tantras which are worshipping devatas, it won't say it is Shunya. It says it is a significance, it is a physical form. And we are attaining the physical form for our physical desires. So, is there an ultimate meaning that the person should reach a devata, not apart from devata? Yes. Devata is not Shunya. Devata is an attained person who is having a perfect knowledge, and he is having the knowledge of giving anything somebody to who are in troubles or whatever it may be. He is giving Indra, he is giving Amrita, Gadapati, he is protecting you from the Sankata, Sarasati, she is giving you the knowledge. Like this, they are giving, whoever are giving, they are called Devata, because they are having that much of Khajana or what you say, one type of Shakti energy with them, and that they are distributing the gain energy to the persons who are worshipping them. It is the transformation of Devata and Manam. It is not the Shunya. Shunya is not transforming everything. In the Dhyana, you are entering into the Shunya. It is not the Shunya is not coming before you, Shunya is not coming. You yourself is going to that stage which entering your Dhyana or Atma entering into the Shunya. So, why would Adi Shankara ask? What is about Shunya? Who is the recognition? Who is the person who is recognizing Shunya? That person is real. Yeah. Who is the recognition? Who is the person who is recognizing Shunya? Surya, Shunya. Who is recognizing Shunya? Surya. Shunya. Shunya is the power that is. Shunya, Shunya. Shunya. Who is recognizing Shunya? So that person is different to the Shunya. Nobody is governing Shunya, because one thing I will ask you. If anybody asks you, what is above you? You are saying roof. On the roof, what is there? Sky. Sky, in the sky, what is there? The entering infinite thing is Shunya. There is no power, there is no anybody is working or organizing or administrating there. Shunya is completely above our mind. If anybody asks you, what is above? We say that Vishnu Lokam, Shiva Lokam, Sakti Lokam, Pakti Lokam. We are asked, what is about that? Then what is there? What is the answer? Our thinking is up to the level that is called Anantam. Shurti, Vishnujam, or Anantulvannam. You can tell Anantam really. So it is called Shunya. For that, no power is there, no health there, no administration there. Shunya is Prashnicham already. Shunya is Prashnicham already. Prashnicham is Yavaru. Shunya is Prashnicham. Yene Prashnicham is I am asking you, Shunya, what is about? Yen Nimi Japani, Surya Lakum, Sakya Lakum, Dhanpani Yanti. You tell me that you were
లాస్ట్ పాయింట్ లేరు. వాళ్ళు దానికి శూన్యం గురించి ఎవరు మాట్లాడే వాళ్ళు లేరు, ఎందుకంటే దానిపైన మనం ఆలోచించలేము. సత్యలోకం, అబ్బుతుల లోకం, గోలోకం, బ్రహ్మలోకం, దానిపైన ఏముందండి, ఏం చెప్తావు? మీ దగ్గర అర్సనే లేదు, అది శూన్యం. అక్కడ నుండి అక్కడ ఏమంటున్నావు, చివరికి అంతా వచ్చేసరికి అనంతము, శివు విష్ణు అనంతము, అంతం లేని దీనికి అంతం లేనిదే శూన్యం. రీచ్ కాలేదు కాదండి, రీచ్ ఎంతవరకు శూన్యంలో అవ్వగలుగుతాం అంతవరకు. ఇప్పుడు ఋషిస్ ఉన్నారు, ఋషి లోకాలు కూడా ఉన్నాయి, సప్త ఋషుల లోకం ఉంది, నక్షత్ర లోకం ఉంది, గోలోకం ఉంది, వీటి పైన ఏముందంటే ఏం చెప్తాం అండి మనం? మన ఆలోచనకు అది అతీతమైనది, దాన్ని అనంతం చేసినాం. ఎంతవరకు ఋషులు ఎంతవరకు చేరినారు? ఇప్పుడు ధ్రువ నక్షత్రం అన్నది విష్ణు స్థాపించారు, కృష్ణు గోలోకం అన్నది ఈ సత్యలోకాలు అన్నింటికంటే పెద్ద ధ్రువ నక్షత్రం ఆకాశంలో స్థాపించబడినవి ఇవన్నీ. చేరలేము కాబట్టి దాని తర్వాత ఏముంది అని చెప్పడానికి లేదు, ఏమి లేదు కాబట్టి అనంతం అన్నా. అనంతం అనంతము కానిది, దానికి అంతం లేని దానిపైన ఆలోచించలేదు. అనంతానికి ఏమన్నా అర్థం ఉంటుంది? అనంతం అంటే అంతం లేనిది, అర్థమే అదే అర్థం. నా ఆలోచనలకు అంతం లేదు, నేను ఎంతవరకు ఆలోచించగలదు అంతవరకు ఆలోచన. దానిపైన ఏముంది అంటే ఏం చెప్తానండి? అంటే ఇప్పుడు వేదం రసోమయ సహా అంటుంది కదండి, దాని ఏమంటారు? మీ శరీరానికి సంబంధించింది కాబట్టి రసోమయ సహా అంటుంది. మీ శరీరం రసంతో నిండి ఉన్నది, రక్తము పిత్తం క్లేశం ఏదైతే చెప్తామో ఇవన్నీ రసమయం. ఇవి మీ శరీరం రసంతో తయారవుతున్నవి. ఆ రసం గురించి వేదం ఎప్పుడు కూడా ఏం చెప్తుందంటే నీ శరీరం ఏం చేయాలో, నీ శరీరం ఎలా ఉద్భవించింది అంతే చెప్తుంది తప్ప వేదం ఇది చెప్పడం లేదు కదా నీకేం చేయాలని చెప్పడం లేదు. నీవు లో కళ్యాణం ఎలా చేయాలి, నీ కళ్యాణం ఎలా చేసుకోవాలి, వేదం ఏమంటుంది, ప్రకృతితో నువ్వు ఎలా ఉంటే నువ్వు బాగుంటావు. వేదంలో నేను ఎక్కడ కూడా నేను చెప్తాను చాలా తక్కువగా ఉంది. దుర్గామ్మవారు శక్తి బ్రహ్మ విష్ణు వైష్ణవి ఎక్కడ చెప్పేది, అంతా ప్రకృతి గురించే చెప్పండి. హోమం కానీ వీటి కానీ ప్రకృతి గురించే వేదం చెప్పబడి ఉంది. వేదంలో ఎక్కడ కూడా ఏ దేవతల పేరు, ఇంద్రుడు తప్ప. ఇంద్రుడు అంటే ఇంద్రియాలు, వాటిని జయించడం ఎలా? ఆ ఇంద్రుడితో నువ్వు తాదత్మ ఏర్పడి నీ శరీరాన్ని అమృతమయం చేసుకోవడం ఎలా? శరీరాన్ని అమృతమయం చేసుకోవడము అంటే ఈ జీవితంలో అమృతమయం చేసుకోవడం అండి, లేకపోతే పైనకి వెళ్ళిన తర్వాత కూడా? లేదు, అది మనకు సాధారణంగా తెలియకుండా చెప్పింది. మన శరీరాన్ని అమృతమయం చేసుకోవడం ఎలా అన్నది చెప్పడం ఇంద్రియతత్వంలో. నీ ఇంద్రియాలతో నీ శరీరాన్ని అమృతమయం చేసుకోవడం ఎలా, అదే ఇంద్రియతత్వం నా దృష్టిలో. ఇంద్రుడు అనేవాడు ఎక్కడ లేడు, ఎవరు మనం చూసి ఆకారం చెప్పి ఇంద్రుడు అమృతం ఇస్తున్నాడు. మోహిని పోయి అమృతం పనిచేటప్పుడు ఉంది, మోహిని అంటే మోహం కలది, మోహం లేని రాక్షసుడికి ఎందుకు ఇచ్చిన అమృతం అంటే భూతం కానిది చావనిది. ఎంతమంది రావణాసుడు కూడా మా చావకుండా హిరణ్యకశిపుడు చావకుండా అంతమంది చూస్తున్నారు. మనం శ్రీకృష్ణునే స్వయంగా చూస్తున్నాం. శ్రీకృష్ణ పరమాత్ముడు ఇక్కడ వచ్చిన తర్వాత శరీరాన్ని సాధించినాడు, రాముడి శరీరాన్ని సాధించినాడు, వాడు అమృతమయం కాదా? అంటే ఇప్పుడు ఈ వేదాంతానికి ఒక ఇప్పుడు తంత్రానికి ఏమన్నా ఒక సమన్వయం చీటికాలు అంతనే. ఏ సమస్య ఎలా ఉంచింది, ఆ సమస్యను మనం సమస్య నుండి బయటపడడానికి ఉపయోగించేది తంత్రం. వేదం అనేది ప్రపంచం శరీరంతో సహా పుట్టినప్పటి నుంచి పోయేటప్పటి వరకు మనం చేసే క్రియ ఏం చేస్తే బాగుంటుంది, మన శరీరం ఏ విధంగా ఏ హవనాదులు చేస్తే ప్రపంచం మనకు అనుకూలిస్తుంది, ఇవి తుఫాన్లు రాకుండా, చెట్ల నుంచి విషయం వస్తే ఏం చేయాలి, విషయంతో ఎలా పోగొట్టాలి, సర్పాలతో ఎలా పోగొట్టాలి, పురాణంతో వేదం ఈ విషయాలను ఏ విధంగా తగ్గించేయాలి, ప్రకృతితో వచ్చే ఆపదలను తగ్గించాలి, వేదం వీటి గురించి నీ శరీరాన్ని కాపాడుకోవడం, దానిని ప్రకృతిని కాపాడుకోవడం అన్నది తాదాత్మ్యం, అది వేదం. ప్రకృతి నుంచి నువ్వు రక్షించు ప్రకృతి. మనం వేదం మొత్తం చూస్తే చివరిగా నువ్వు అటైన్ యూ హ్యావ్ టు అటైన్ ఓన్లీ ఇంద్ర, ఇంద్ర విల్ ప్రొటెక్ట్ యూ అంటారు వేదంలో తప్ప. వేదం మోక్షం గురించి కూడా ఇక్కడ మాట్లాడలేదు, మీరు వేదం చదివి చూడండి. వేదం మోక్షం గురించి ఇక్కడ మాట్లాడలేదు. ఇంద్రుడిని పూజించు, ఇంద్రుడితో నీ శరీరాన్ని దర్ఢం చేయి, నువ్వు ఇంద్రుడితో నువ్వు సరిగ్గా ఉండు, ప్రకృతితో సరిగ్గా ఉంచు అని చెప్తున్నావు. అది ఉపనిషత్తు వీడి తర్వాత నేను మళ్ళీ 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 చెప్తున్నాను, ఉపనిషత్తు శూన్యం గురించి మాట్లాడుతుంది, అంతా ఒకటే అంటుంది. అసలు ఉపనిషత్తు ఇంద్రుడి గురించి మాట్లాడనే మాట్లాడు, బ్రహ్మాస్తం బ్రహ్మాసి విష్ణువాసి ఇవన్నీ చెప్తుంది, ప్రభుత్వం ప్రతి దేవుడికి అంటుంది ఆ మాట, గణపతికి శివుడికి నారాయణకి అంటే. అంటే అది శూన్యం గురించి మాట్లాడుతుంది ఉపనిషత్తు, సూర్యం గురించి. వేద ఈశావాసి విధానం ఈశ్వరుడు అంటే ఏంటిది, నశ్వర్ ఈశ్వర్ ఆర్ నశ్వర్, నశ్వరే నాశ్వర్ ఎవరా, ఈశ్వరే ఈథర్,
ఆత్మతో ఏదైతే ప్రాప్తమైందో మనకు ప్రపంచ శూన్యంలోనే రసంతో మనం పూర్తిస్తున్నామో దాన్ని ఈశ్వరుడు అన్నారు. నశ్వరం అంటే నష్టపోయేది. ఆ ఈశావాస్యం అంటే ఆ ఈశ్వరుని తెలుసుకునేది. అంటే ఇప్పుడు అది ఏదైతే మనల్ని ప్రకటన చేస్తుందో, ఏదైతే మనల్ని కాపాడుతుందో, ఏదైతే మనల్ని మళ్ళీ ముందుకు తీసుకెళ్తుందో, దాన్ని ఈశ్వరుడు ఎందుకు అనుకోగలం మనం? ఎందుకు అనుకోలేము మనం? అనుకున్న అది మన చిన్నదనం, అది మన మన సేఫ్టీ కోసం మనం అనుకుంటున్న విషయం. కానీ ఈశ్వరుని యొక్క తత్వం అన్నది ఏంటంటే అది ప్రపంచవ్యాప్తంగా ఉన్నది. దాంతో ప్రపంచవ్యాప్తంగా మనం ఇంతమంది ఉంటున్నాం. ఇప్పుడు మీ ముందు చీమకు ఏమైనా లెక్క ఉందా లేదు, ఇలా రాసేస్తే పోతుంది. అలాగే ఆ ఈశ్వరుడు మీకు ఇట్లా రాసేస్తే పోతాడు. అది ఆ ఈశ్వర తత్వాన్ని మనం చదువుకోవడానికి మనం విశాలమైన దృక్పథంతో ఉంటే కానీ మనం ఏంటో తెలియదు. మనం అప్పుడు మన గురించి ఆలోచించడం మానేస్తాం. నేను ఎవరిని అని తెలుసుకోవడం వేరు, నేను ఎవరిని అని చెప్పుకోవడం వేరు. వేదం ఏంటి, నువ్వు ఎవరివి, ప్రకృతి ఏమిటి, వీటితో తాదాత్మ్యం ఏమిటి, నువ్వు ఎలాంటి మంచి జీవితాన్ని గడపగలవు, ప్రతి ఒక్కరిని కాపాడగలవని వేదం చెప్తుంది. శూన్య ఉపనిషత్తు ఏమంటుంది, ఇదంతా శూన్యం రా నాన్న, దీంట్లో లేదు భగవంతుడు అన్నవాడే శూన్యం. అతన్ని నువ్వు కొలు, ఆ శూన్యాన్ని కొలిస్తే కానీ శూన్యంలో విలీనం అయిపోతావు అన్నది. ఫైనల్ గా తంత్రానికి వేదాలకి మధ్యలో ఏదైనా ఒక మార్గం చేయగలుగుతాం? ఏం లేదు, శరీరం ఉన్నంతసేపు తంత్రం ఉపయోగించి చిన్న చిన్న సమస్యలు వచ్చినట్టు కాపాడుకోవడానికి చేసే క్రియను తంత్రం అన్నారు. జ్ఞానంతో మనం కోరుకునే విషయాన్ని చేసేసుకుని ప్రకృతి తాదాత్మ్యం ఏర్పడేది వేదం అన్నాం. తంత్రం నీ యొక్క ప్రతి ఒక్కరికి ఒక్కొక్క సమస్య ఉంది. క్రోధం ఉపశమనం కానీ ఇంకేమైనా విషయాలు కానీ పోవడం, వీటన్నిటికీ తంత్రంతో ఉపయోగిస్తాం. కానీ వీటన్నిటికీ వేదం ఏముంటుంది, ఇవన్నీ ఉన్నా సరే నీ చివరి యొక్క ఇదేంటిదంటే నువ్వు ఇంద్రుణ్ణి జయించడం, ఇంద్రుణ్ణి జయించి ముందు చేసి ముందర శూన్యంలో విలీనం అయ్యే ప్రక్రియను చెప్పడం జరుగుతుంది. ఇంద్రులు జంగిడి మణి అవి ఇంద్రుడు ఇస్తున్నాడు, ఋషులు పూజ చేసేసిన ఆ మణులు ఎందుకు అని వేదంలో చెప్పిన ఆ మణులు ఎందుకు ఇస్తున్నాడు, నువ్వు సరిగ్గా బతకడానికి మాత్రమే. వేదం అంతా ఏం చెప్తుంది, ప్రకృతి నువ్వు తాదాత్మ్యం ఎలా తెలుసుకోవాలి, ప్రకృతి నువ్వు కాపాడాలి, ప్రకృతి నువ్వు కాపాడుతుంది, ఆ విధానం వేదం చెప్తుంది. చిన్న చిన్న మంత్రాల్లో కూడా మనం షడ్నో వస్తు విపద, షడ్నో వస్తు విప్రో, షడ్నో వస్తు విపద అని చెప్తాం కదా. అవును, అంటే షడ్నో అంటే శమనం చేయడం. షడ్నో వస్తు అంటే నాలుగు పదాలు గారు ప్రాణులను కానీ మనల్ని కానీ ఆ శమనం పొందడానికి చేసి ప్రతి వాళ్ళందరికీ శాంతి కలగాలి అని చెప్పడం. దాంట్లో అర్థం వేరే అర్థమే ఉంది. అంటే అన్ని కూడా శమనం కావాలి. షడ్నో వస్తు విభజేషన్ చతుష్పదం, మన త్రివద్రం అది చతుష్పదాలు ప్రాణులు. మీరు పర్టికులర్గా వేదాంతము అనే దాన్ని మీరు ఒప్పుకుంటారా, లేకపోతే జస్ట్ యూఆర్ టేకింగ్ ఇట్ యాజ్ జస్ట్ బైపాస్ సంథింగ్? వాట్ ఐ మీన్ టు సే, వేదాంతం ఈజ్ కంప్లీట్లీ వేదాంతం ఆర్ వేద నాట్ అంతం. వేదాంతం మీన్స్ వేదం యొక్క తత్వం ఏం చెప్తుందంటే నువ్వు పర్ఫెక్ట్గా ఎలా బతకగలవు, ప్రకృతిని కాపాడితే నీకు ప్రకృతిని కాపాడుతుంది, ఆ విధానాన్ని వేదం చెప్తావు. నీవు బతుకుతూ 10 మందిని బతికించే విధానాన్ని ప్రకృతి చెప్తుంది. దీనికి ప్రకృతికి అధిపతి ఇంద్రుడు అని చెప్తాడు. ఆ ఇంద్రుడిని కొలిస్తే ఆ ఇంద్రుడు ప్రకృతిని బాగా ఉంచుతాడు, ప్రకృతిని బాగా కొలిస్తే నువ్వు బాగుంటావు, నువ్వు బాగుంటే ప్రకృతి బాగుంటుంది అని వేదం అంతా చెప్పుకుంటూ వచ్చింది. ఎవరిని అది నష్టపరచడానికి, ఈవెన్ మనం చిన్న ఔషధం మొక్కను తింపాలన్నా ముహూర్తం చూసి దాన్ని శాంతి ఉపశమనం చేసి ఆ మందు మొక్క తీస్తాం. అంటే వేదం అంత పర్టికులర్గా ఒక చెట్టును కోయడానికి కూడా, ఒక రాయిని పగలగొట్టడానికి కూడా, ఒక నదిని ఆపడానికి కూడా తన మార్గం చెప్తుంది. అని అది భౌతికంగా నీవు దాని కింద పడవ చేస్తే అది ఎన్ని పడవ చేస్తుంది అని చెప్పడం. ఇప్పుడు మనం చూస్తున్నాం మనం అంతా చెట్లు పూర్తి వేదంలో ఇంద్రుడు తప్ప ఇంకో దేవుడు చూపెట్టి ఒకసారి మీరు వేదం ఒకసారి చదివి చూడండి కదా, వేదం ఒకసారి పూర్తిగా చదవండి, ఆ తర్వాత నాతో మాట్లాడండి. బ్రహ్మం అనేది శూన్యం అని చెప్పింది, ఇంద్రుడినే అధిపతిగా ఇంద్రుడిని కొన్ని, అందుకనే కదా కృష్ణుడు వచ్చిన తర్వాత మనం వ్యాస మహర్షుల వారు మొత్తం 18 పురాణాలు రాసిన తర్వాత ఎక్కడ వచ్చింది తేడా? వేదం యొక్క సారాన్ని తీసుకున్న శ్రీకృష్ణుడు అన్నాడు, అంటే వేదాన్ని పూర్తిగా అర్థం చేసుకున్నవాడు శ్రీరామచంద్రుడు, పురుషోత్తముడు అని 15 కళలు ఉన్నాయి, శ్రీకృష్ణుడు 16 కళలు ఉన్నాయి, ఇట్లా 16 కళలు ఉన్నాయి. యోగేశ్వరుడు అంతే, మరి చివరికి వచ్చింది ఇంద్రుడి దగ్గరికి వచ్చింది కదా. ఇంద్రుడు అంటే నథింగ్ బట్ ఇన్ మై వ్యూ యువర్ ఇంద్రియాస్, కాన్కరింగ్ దట్ ఈస్ యువర్ గెటింగ్ ఇంద్ర విత్ యూ అండ్ యువర్ లివింగ్ ఇన్ ఏ పర్ఫెక్ట్ మ్యారర్. So you totally dependent on what? Prakriti. Yes, nature.
ఋగ్వేదం మొదటిది హోమం చేసేసి ఆకాశంలో ఉన్న వీటన్నిటిని ప్యూరిఫై చేస్తుంది. వాళ్ళు ఇచ్చిన దీంతో మనం మళ్ళీ ఆ సామవేదానికి వస్తే శాంతి గానం గానం చదివి గానాలు మనం ఇవన్నీ చూస్తాం, దాంతో శాంతి సామవేదం చెప్తాం. యజుర్వేదం ఔషధి ప్రక్రియలు చెప్పి ఔషధాలు తీసుకుని శరీరం కాపాడుకోవట్లు చెప్తుంది. అతను వేదం నేను రాజకీయం చేసేసి ఏ విధంగా పెడతానని చెప్తుంది. ఇవి తప్ప దీంట్లో శూన్యం బ్రహ్మం ఎక్కడ వచ్చింది చెప్పండి. ఋగ్వేదం హోమాలు ఇదిస్తుంది కదా, హోమానికి ప్రాధాన్యత ఇస్తుంది కదా, యజుర్వేదం ఔషధాలు ఇస్తుంది కదా, సామవేదం గానాన్ని ఇస్తుంది కదా, అథర్వేదం రాజకాన్ని వీటన్నిటిని పాలించే విధానాన్ని చెప్తుంది. ఇవన్నీ కూడా మనిషికి సంబంధించిన ఏ విధంగా బతకాలనే ప్రక్రియ తప్ప ఇక్కడ శూన్యం కానీ మోక్షం కానీ ఇక్కడ వచ్చింది కదా. సవై బ్రహ్మణు ఆ విధంగా అయినా బ్రాహ్మణుడు ఇక ఇక్కడ బ్రహ్మాండి శరీరం ధరించుతారు. బ్రహ్మ ఒక ప్రతి ప్రకృతిని ఈ విధంగా ఆరాధించి 10 మందికి ఉపయోగపడు. నువ్వు బ్రహ్మవు కాని అర్థం బ్రహ్మం బ్రాహ్మణుడు కాదు. అంటే ఇక్కడ అవ్యక్త బ్రహ్మ కాదు, వ్యక్త బ్రహ్మని బ్రాహ్మణుడే బ్రహ్మ. అందుకని బ్రాహ్మణుడు పూజించండి అని చేసే క్రియనే అది కదా. అవ్యక్త ఉందండి లేదా శూన్యమే అవ్యక్త బ్రహ్మ సార్. ఎందుకంటే దాని పూజ లేదు, దాని మీద 4 తలకాయలు అని చెప్పి, 4 తలకాయలు 4 వేదాలు చెప్పినాయని చెప్పినాం. శూన్యమే బ్రహ్మం అండి, బ్రహ్మానికి ఎక్కడ కూడా లేదు. మనం కల్పించుకున్నవి ఇవన్నీ ఏంటిదంటే, ఇంద్రుడు బ్రహ్మలోకాన్ని విన్నాడు, ఆయన సత్యలోకాన్ని విన్నాడు, ఇదంతా మనం కల్పించుకొని చెప్పిన తర్వాత ఇప్పుడున్న వాటిలో అంటే మనం ఈ కలియుగం ఆ యుగంలో వాళ్ళు బ్రహ్మలోకాన్ని దేన్ని బ్రహ్మలోకం అనేవారు. ఇప్పుడు ఇప్పుడు మనం అడిగితే వీటి విచ్ ఇస్ హెవెన్, ఎవ్రీబడి ఇస్ టాకింగ్. ఇంగ్లీష్ పీపుల్ టాక్, వాళ్ళు కూడా జన్నత్ అంటారు, ఇది నరకం అంటారు, స్వర్గం అంటారు, హెవెన్ అంటారు, హెల్ అంటారు, ప్రతి దాంట్లో ఏది హెవెన్ ఎవరిని చెప్పాడు కదా. హెవెన్ బ్రహ్మలో ఒకటి ఎక్కడుంది, హెవెన్ ఏది స్వర్గం, స్వర్గంలో ఇంద్రుడు ఇంద్రుడు ఎక్కడున్నాడు. ఎంత రీసెర్చ్ జరుగుతుంది, ఇంత రీసెర్చ్ జరుగుతున్న వాళ్ళంతా స్వర్గాన్ని ఎవరిని కనుగొనడం సైంటిఫిక్. అవును, ఉపనిషత్ నేను కూడా సపోర్ట్ చేస్తాను కదా. ఉపనిషత్తుని సపోర్ట్ చేయడం అంటే శూన్యంలో మనం విలీనం అవ్వడం. ఇప్పుడు ఋషులందరూ శూన్యంలో విలీనమయ్యే ఋషులు సప్తఋషి క్షేత్రం ఏర్పడింది. ఎవరెవరైతే విలీనమైన ధ్రువుడు విలీనమైనాడు, నక్షత్రం ఎంతమంది ఆత్మలు శ్రేష్టమైన అయినాయో అవి ఒక కాలం సూక్ష్మంలో ఉండి వాళ్ళ కాలం ఎంతో చెప్పి మళ్ళీ ఉడికాక మళ్ళీ పురుషుల మీద మళ్ళీ వాళ్ళు పుడుతున్నారు. ఆ సైంటిఫిక్గా వాళ్ళు వేరే రకంగా చెప్పకపోయినా నీ ఆత్మ కనుక చాలా గొప్పది అయిపోయి నీ ఆత్మలో పరమాత్మ తత్వం ఉంటే నువ్వు కూడా నక్షత్రం అవుతున్నావు. కానీ నీ ఆయు అయిపోయిన తర్వాత మళ్ళీ కింద కూడా పృథ్వీలో కనుక వస్తున్నావు, పృథ్వీలో కనుక ఇప్పటికీ వస్తున్నావు, మళ్ళీ జన్మించడానికి. దీనికి ప్రూఫ్ ఏమి అడిగితే ప్రూఫ్ చెప్పడానికి మనం శాస్త్ర ఋషులు చెప్పడానికి నేను చెప్పాను రామానంద గారు మీరు పూర్వంలో నక్షత్రమై ఉన్నారని పున్నారు ప్రూఫ్ అడిగితే అని చెప్తారు. నీ జ్ఞానమే నీకు చెప్తుంది అంతేనే తప్ప ఇవన్నీ మనకు ప్రూఫ్ లేవు కదా. సైన్స్ ఏమిటంటే అడగబడుతుంది, పైన ప్రూఫ్ అడుగుతుంది. శాస్త్రం ప్రూఫ్ శాస్త్రం ఎందుకంటే జ్ఞానంగా నడుస్తుంది. కానీ మీ ధ్యానంలో వెళ్ళిన తర్వాత కనిపించే వాటి గురించి మాట్లాడుతుంది అది ఋషులకు కానీ వాటికి కానీ. తర్వాత వాళ్ళు అవి అనుకున్న వాళ్ళు వాళ్ళు నిజమైనవి కాబట్టి ధ్యానమే ఇప్పుడు మనం అనుకుంటామండి. కొన్ని పూర్వజన్మలో మా గురువు గారు ఇది మా గురువు గారు అది అనుకుంటాం. నేను గురువు గారు అనేవారు కోట్ల మంది ఉన్నారు, అవునా ప్రపంచంలో కోట్ల మంది ఉన్నారు. నీవే నా దగ్గరికి ఎందుకు వచ్చినావు, నీకు నాకు ఏమైనా సంబంధం ఉంటేనే వచ్చినావు నా దగ్గర. ఆ రుణానుబంధాన్ని ప్రూవ్ చేయడానికి లేదు కానీ నువ్వు వచ్చినావు నా దగ్గర. హైదరాబాద్ లో 14 కోట్ల మంది ఉన్నారు, నువ్వు నా దగ్గరికి వచ్చి కూర్చుని నాతో వింటున్నావు ఎందుకు, నీకు నాకు రుణానుబంధం. ఇది ప్రూఫ్ మన దగ్గర. అందుకనే మనది ఏం ప్రతి దేవుడు కానీ ఏ కార్యమైన మన ధర్మశాస్త్రాలు ప్రతిదీ విశ్వాసం పైననే ఆధారపడి ఉంది. సపోజ్ ఏదైనా మనకు రోగం వచ్చింది, అయ్యా రుద్రహోమం చేసుకో తగ్గుతుంది, తగ్గితే విశ్వాసం అది. సైన్స్ వాడు అడిగితే రుద్రహోమంకి ఆ శరీరానికి ఏం సంబంధం ఉండి అంటాడు ఆయన అంటే అనడా. మనం ఇప్పుడు ఏదో చిన్న మహామృత్యుంజయ అయ్యా నీకు ఆరోగ్యం బాగా మహామృత్యుంజయ హోమం చేయాలి, వాడు సైన్స్ అడిగితే మహామృత్యుంజయ హోమానికి వాడు శరీరానికి రోగానికి ఏం సంబంధం సార్ అంటాం. వీడేమంటాడు సార్ మహామృత్యుం చేసి నాకు తగ్గింది అంటాడు. ప్రూఫ్ ఏమి అది వెన్ ఇట్ ఇస్ డన్ త్రూ పర్సన్ అండ్ రైట్ పర్సన్ ఇట్ ఈస్ విత్ ఎ రైట్ పర్సన్ యాజ్ వెల్ యాజ్ ఇన్ ఎ రైట్ వే ఇన్ ఎ రైట్ వే. డూ యూ థింక్ ఎవ్రీ ప్రాబ్లమ్
as a solution in Vedas. Yes, or in Tantras. The problem arises with the solution only. Whenever the solution is there, then only problem arises, in my view. So problem means solution lies in the problem itself. Yes. So finally, what exactly you want to do to the people about Tantras? Tantra, I says, but whenever you got problem, for that remedy is called Tantra. It may be the ill health, it may be the any Shatru problem, it may be the any other problems with your house. Vastu anta. Vastu kem remedy poi nu English vallana adigithe, nairidukonam perugutunte nu entle edunte avadu okkuntada. Em sir em maatladu nairidukonaniki naa arugyanike em maatladutaru sir annada. Kani manam em antam? Manam prati kshanam chinna chettu daggara nunchi ఇమ్మీడియట్లీ ఇప్పుడు కూల్ చెప్పుకుంటే బాగుంటుందండి, కానీ ఆ రెస్ట్ వాళ్ళు కుక్కని పెంచుకుంటే బాగుంటుంది, దానికి ప్రూఫ్ ఏమిటి? వాడు చచ్చిపోతుంది అని తెలియదు వాడు. అప్పుడేం చేస్తాం, ఏదో పూజతో చేసి ఆ దేవుడిని పిలిపించి అయ్యా నన్ను రక్షించండి. నా కళ్ళు ఎదుట ఎన్నో ఉన్నాయి, ఏదైతే డాక్టర్ల ద్వారా సాల్వ్ కాలేదు. మనం వాళ్ళ ఇంట్లో ఆరాధన చేసేసి వాళ్ళు సాల్వ్ అయ్యి హైగా ఉన్నాం అన్నారు. ఈరోజు చనిపోతాను అన్న వాళ్ళు కూడా వాళ్ళకు వాళ్ళ తల్లి తండ్రి భార్యనో పిల్లలు తన ఆయు నేను ఇస్తున్నాను అన్నవాడు మళ్ళీ మూడేళ్ళు బతికింది. నేను నా దగ్గర ఉదించాను, నా దగ్గర చూసినాను నేను, దానికి వాళ్ళు ప్రూఫ్ అయింది బతికిందాను. డాక్టర్ చెప్పేసినాను ఇవి ఇంకో 5-10 నిమిషాలు చనిపోతుందా. వాళ్ళ తల్లి నేను చేసిన తపస్సు నా బిడ్డకు ధార పోసుకున్నా, నా ఆయువులు 3 సంవత్సరాలు నా ఆయువులు సగం ఆయువు ఆమెకు ఇస్తున్నాను అని ఇద్దరు ఒకే రోజు చనిపోయినా. But it got to be solved. Yes. It will with be solved. Tantra, this is called Tantra. It gives the remedy, it gives a way. Thank you, Guruji. And this is not my questions, actually, this is asked some of my YouTube people. Actually, they want to create their problems. So.